안녕하세요. 음악 먼저 주세요. 안녕하세요. 노래장의 박수. 스스로 치며 달려가 기차에 몸을 싣고 내주고 난 먹고 싶고 떠나갑니다. 당신을 멀리 멀리 견디지 못할 사람이라면 내가 먼저 떠나가야지. 꿈같은 세월 짧았던 행복 생각이 나겠지만 아쉬움 접고 아쉬운 미련도 모두 다 있겠어요. 새벽에 치며 달려가는 기차에 몸을 싣고 내주고 난 먹고 싶고 떠나갑니다. 당신을 멀리 멀리 손님자의 박수. 못할 사람이라면 내가 먼저 떠나가야지. 꿈같은 생각과 짧았던 행복 생각이 나겠지만 아쉬운 점도 아쉬운 미련도 모두 다 있겠어요. 다같이 박수 한번. 새벽에 치며 달려가는 기차에 몸을 싣고 난 먹고 싶고 떠나갑니다. 당신을 멀리 멀리 당신을 멀리 멀리. 감사합니다. 네, 다시 한번 정식으로 인사 올리도록 하겠습니다. 최근에 미스트롯4에서 인사드렸던 돼지 같은 여자, 얼굴 돼지, 몸매 돼지, 노래 돼지, 춤 돼지, 가수 정혜린입니다. 반갑습니다. 이쪽도 안녕하세요. 안녕하세요. 오늘 이렇게 달창짓길 벚꽃축제 함께하게 돼서 너무너무 영광입니다. 여러분 혹시 제가 나온 미스트롯 보셨나요? 혹시 제가 첫 곡 언제 부른 건지 혹시 아시는 분 계세요? 계세요? 네, 첫차라는 노래를 제가 미스트롯 팀 메들리 때 불렀던 노래인데요. 오늘 또 특별히 이 축제를 위해서 불러드리고 싶어서 준비를 해봤습니다. 오늘 끝까지 즐거운 시간 보내시고요. 다음 곡으로는 제 노래를 좀 들려드리고 싶은데요. 아까 MC분께서 또 소개를 해주셨는데 제목은 샤르르 샤르르라는 곡이고요. 아주 신나고 가사가 재밌는 노래인데 여러분들이 같이 해주실 수 있는 부분을 만들었습니다. 제가 뭐였죠? 내 노래 갑자기 생각이 안 나네. 귀여운 여자가 좋니 하면 여러분들이 좋아 좋아 너무 좋아 이렇게 하면 되는데요. 한번 연습 한번 해볼까요? 하나 둘 셋 넷. 귀여운 여자가 좋니? 너무 좋아. 조금 어렵죠. 박자가 좀 어렵긴 해요. 한 번만 더 다시 연습해볼까요? 하나 둘 셋 넷. 귀여운 여자가 좋니? 둘 셋. 좋아 좋아 너무 좋아. 둘 셋 좋아 좋아 둘 셋 너무 좋아 이렇게 하면 됩니다. 그리고 맨 뒤에 또 사비에 샤르르 샤르르가 있는데 여기도 한번 같이 샤르르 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 이런 부분도 같이 해주시면 좋을 것 같아요. 여기 서 계신 분들도 같이 해주실 거죠? 네, 알겠습니다. 제 노래 샤르르 샤르르 들려드릴게요. 박수 많이 쳐주세요.
반갑습니다. 제 노래 샤르르 샤르르 어떻게 괜찮으세요? 네, 많이 사랑 부탁드리겠습니다. 오늘 너무 신나서 제가 너무 열심히 췄더니 숨이 많이 차네요. 오늘 또 달창직길 벚꽃축제라고 해서 제가 특별히 이 옷 포인트 보이세요? 벚꽃처럼 보이나요? 옷이 좀 어떻게? 아니에요. 벚꽃처럼 여기 이렇게 꽃이 달려있는데 이 디테일함이 보이시나요? 요렇게 축제의 디테일을 신경 쓰는 정혜린인데요. 방방곡곡 열심히 다닐 수 있도록 활동 많이 할 테니까 여러분 많은 사랑 부탁드리고요. 다음 곡으로는 여러분들이 좋아하실 만한 트로트 메들리를 준비해 봤는데 여러분 어떻게 같이 좀 불러주실 건가요? 어떻게 여기 위에 계신 분들도 같이 좀 불러주실 건가요? 네, 트로트 메들리 불러드리도록 하겠습니다. 음악 주세요. 자, 박수의 힘차게 치시면서 하나, 둘, 셋, 넷, 서대전 대전 두살 찍고 서대전 대전 두살 찍고 여기 계신 많은 분들 모두 건강하시고 행복하시길 바라겠습니다. 모두들 행복하세요. 짜짜짜짜짜 뭐라고요? 무조건 무조건이야. 짜짜짜짜짜짜짜 네가 필요했던 날 불러도 언제든지 달려갈게. 나에게 좋아, 나에게 좋아, 언제든지 달려.
감사합니다. 예, 여러분 박수 한번 주세요.